힘들게 도착했다. 나도 포기하고 가자 이러려 그랬어. 보이지 않아. 난 이건 카메라가 떨어질 것 같아. 떨어지면 하지 뭐. 전에 한 번씩 점검해 주세요. 네. 출발하시기 앞에 잘 보고 하셔야 됩니다. 어디로 주셔서 어디로 주셔서 장롱이 끝. 제천 가서 때려보고 싶지. 지점
올라오는 데코 따위 없어. 없으면 없는 대로. 맞아, 그렇게 하면 돼. 근데 젓가락이랑 있어. 여기 다. 장은 이 뚜껑 해줘야 된다고. 좋아요. 저도 쓰레기통 됐어. 선풍기가 자동으로 식혀주고 있어. 저거 회전도 돼요. 내 거도 되지롱. 자랑할 때. 이쪽은 불닭소스도 뿌렸어. 나 요즘에 되게 사보고 싶은 게 불닭소스거든. 진짜? 그래서 트레이더스 가면 항상 사려고 그러는데 막상 사려고 집으면은 내가 먹을 수 있을까? 이러면서 안 먹게 되는 거야. 안 매운 쪽부터 참기름을 해도 나름. 너무 작아. 만하는데도 엄청 작아. 너무 차가워서 못 들어가겠어요. 동상 걸릴 것 같아.
저쪽은 수심이 깊고 발만 담궈도 발이 너무 시려워. 동상 걸린 거. 여기가 뛰어내리. 여기다가 좀 전골도 먹어야 되니까. 이름이 없어. 향에 들어간 전골. 아, 전골에 들어간 오, 너무 커서 이거 안 잘릴 것 같아. 되게 맛있는 건데. 잘 됐어 이제. 맛있다. 염소는 좀 작네요. 약은 매운데.
아늑하네, 아늑해. 어떻게 한 번 더 타? 그래, 나도 평산이랑 강림이랑 멀다고 생각하진 않았어. 칼국수 먹으러 강릉까지 왔어요.